అటెన్షన్ ఎవ్రీబడి. తెలుగు స్టేట్స్ కి హై అలర్ట్. కాదు డేంజర్ వార్నింగ్ ఇది. ఇది మేం చెప్తున్నది కాదు, వాతావరణ శాఖ జారీ చేసిన ప్రకటన. మీరు అప్రమత్తంగా లేకపోతే ఇబ్బందుల్లో పట్టం ఖాయమని వార్నింగ్ ఇస్తున్నారు. ముఖ్యంగా హైదరాబాద్ వాసులకు డేంజర్ వార్నింగ్ ఇది. శుక్రవారం, శనివారం మరీ అత్యవసరమైతేనే బయటకు వెళ్లాలని, లేదంటే ఇంటి నుంచి కాలు కూడా బయట పెట్టొద్దని సూచిస్తున్నారు అధికారులు. కారణం, డేట్ నుంచి మరో 4-5 రోజులు కుండపోత వర్షాలు కురుస్తాయని స్పష్టం చేసింది వాతావరణ శాఖ. ఇప్పటి వరకు చూసింది ట్రైలరే అని, అసలు సినిమా ఇవాటి నుంచి ఉంటుందంటోంది ఐఎండీ. ఈ రోజు నుంచి మరింత తీవ్రంగా వర్షాలు కురుస్తాయని హెచ్చరిస్తోంది. ఒకవైపు అల్పపీడనం, ఇంకోవైపు నైరుతి మేఘాలు, మరోవైపు ఉపరితల ఆవర్తనం. ఈ మూడు కలిసి తెలుగు రాష్ట్రాలపై మూకుమ్మడి దాడి చేస్తున్నాయి. ఆకాశానికి చిల్లు పడిందా అన్నట్టుగా నాన్ స్టాప్ గా జోరు వాన దంచి కొడుతోంది. అల్పపీడనం కారణంగా బంగాళాఖాతం అల్లకల్లోలంగా మారింది. ఈ అల్పపీడనం కారణంగానే ఏపీ, తెలంగాణలో అతి భారీ వర్షాలు కురుస్తున్నాయి. తెలంగాణ విషయానికి వస్తే వాతావరణ శాఖ రాష్ట్రానికి రెడ్ అలర్ట్ జారీ చేసింది. మరో 5 రోజులు కుండపోత వర్షాలు కురుస్తాయని హెచ్చరించింది. అతి భారీ నుంచి అత్యంత భారీ వర్షాలు కురుస్తాయంది. ముఖ్యంగా ఉత్తర, దక్షిణ తెలంగాణకి వార్నింగ్ ఇచ్చింది. ఇక వాతావరణ శాఖ వార్నింగ్ తో ప్రభుత్వం అలర్ట్ అయింది. హెలికాప్టర్లు, ఎన్డీఆర్ఎఫ్ టీమ్స్ సిద్ధమయ్యాయి. రాష్ట్ర వ్యాప్తంగా కంట్రోల్ రూమ్స్ ఏర్పాటు చేశారు. భారీ వర్షాలతో గోదావరి నదికి వరదలు పోటెత్తుతున్నాయి. దాంతో క్షణక్షణం పెరుగుతోన్న గోదావరి నీటి మట్టం. భద్రాచలం వద్ద మొదటి ప్రమాద హెచ్చరికలు జారీ చేశారు అధికారులు.